यार मैं क्लास टेन चैप्टर नाइन एक्सरसाइज 9.1 क्वेश्चन नंबर 7 आज तुम लोग को देखा क्वेश्चन तो आसे फ्रॉम ए पॉइंट ऑन द ग्राउंड माने ग्राउंड दटा पॉइंट आसे एक दटा पॉइंट आसे ग्राउंड माने भूमि भूमि दटा पॉइंट आसे The angle of elevation at the bottom and top of a transmission tower fixed at the top of a 20 meter high building. Building at us. Building to kiman ukha 20 meter. Tar pisot building or upar eta tower ase. Eta to building hol tar upar bani ge eta mobile tower jene ase. To e jitu tower ase. Tower to top hol etu aru tower to bottom hol etu. Mane afabet kole tower to এটো হল মূলটো মানে শীর্ষক বিন্দুটো আৰু এটো হল তাৰ গুৰিটো এতিয়া আৰু ইয়াৰ পৰা এংগেল অফ এলিভেশ্বন অফ টপ এটো টপৰ এংগেল অফ এলিভেশ্বন টাৱাৰটো আৰু এটো টাৱাৰৰ বটমৰ এংগেল অফ এলিভেশ্বন যদি টপৰ এংগেল অফ এলিভেশ্বন আছে মানে যোনটো একেবাৰে শীৰ্ষ বিন্দু উঠনটো অসমত ক'লে সেইটো আছে 60 ডিগ্ৰী আৰু যোনটো গুৰিটো আছে টাৱাৰৰ মানে বটমৰ angle of elevation বা উঠন কোণ সেইটো আছে 45 ডিগ্ৰী এতিয়া আমি উলিয়াব লাগে ফাইণ্ড দি হাইট অফ দ্য টাৱাৰ টাৱাৰটো কিমান ওখ সেইটো উলিয়াব লাগে হাইট অফ দ্য টাৱাৰ মানে আমি ধৰি লওঁ এইটো এ বি চি ডি টাৱাৰটোৰ হাইট মানে আমি কোনটো উলিয়াব লাগিব এ ডি উলিয়াব লাগিব ঠিক আছে এতিয়া আমি এনেকৈ ষ্টাৰ্ট কৰোঁ হিয়াৰ AD is the tower and DC is the building. আমি এটা কাম করুম let AD is equal to x ধরিব পারে AD আমি x যদি ধরিল পিছত x যিমান লাগব সেইটোৱে হাইটৰ টাৱাৰ হ'ব মানে টাৱাৰটোৰ উচ্চতা সেইটোৱে হ'ব এতিয়া আমি কি করি ফার্স্ট ডাঙর ট্রায়াঙ্গেল লম ইন ট্রায়াঙ্গেল এ বি সি এ বি সি ট্রায়াঙ্গেল যদি মই চাও এখানে 90 আছে ডাঙর ট্রায়াঙ্গেল এ বি সি টু সোয়া এটু 90 হলে তার হাইপোটেনাস হবো এ টু 90 ফ্রন্ট অফ দিছে আর এ অ্যাঙ্গেল টু 60 আছে গতিকে তার পি হবো এ টু গুটে টু আর বি হবো এ টু ইয়াত আমি পি আর বি লগাম কেলে লগাম এইচ টু তো কাম নাই পি আর বি লব কারণটা হল আমার বি টু কমন আছে বি এ বি সি ট্রায়াঙ্গেলতো আছে একেখিনি বি আর ডি বি সি ট্রায়াঙ্গেলতো একেটাই বি আছে গতিকে বি সি টু কমন কমন থাকা বস্তুটো যদি আমি লৈ লওঁ তেতিয়া ট্রায়াঙ্গেল দুটা সলভ করব ইজি হব গতিকে আমি বি লম আর এফালে আমি লম পি ইয়াত এইচর কোনো কাম নাই তো ইয়াত মই লগাম ডাঙর ট্রায়াঙ্গেল লৈছো এ বি সি গতিকে 10 60 10 60 মানে p by 1060 है root 3 p माने है वो ac और b माने है bc so यार पर मैं bc लिए बता रहा हूँ bc equal to ac by root 3 so bc है जब ac माने की मान हमार 20 plus x by root 3 ये तो equation one अभी bc बालू इतना a bc भेलू तो अभी ये dbc triangle और bc बहाय दे সেই কাৰণে মই বি চিটো লৈছিলোঁ বেছটো লৈছিলোঁ নেক্সট আমি লওঁ ডি বি চি ট্ৰায়াংগেল লওঁ এইটো তোমালোকে বুজি পাইছা নেক্সট ডি বি চি ট্ৰায়াংগেল লওঁ ইন ট্ৰায়াংগেল ডি বি চি ইয়াত কি হ'ব ডি বি চি ট্ৰায়াংগেলত 10 45 এইটো হ'ব ডি চি বাই বি চি 10 45 মানে 1 ইকুৱেল টু ডি চি বাই বি চি ইমপ্লাইজ বি চি ইনটু 1 বি চি ইকুৱেল টু ডি চি এতিয়া আমি আগৰটো ইকুৱেশ্যনৰ পৰা বি চি কিমান পাইছিলোঁ টুৱেণ্টি প্লাছ এক্স বাই ৰুট থ্ৰী আছিলে আগৰটো ইকুৱেশ্যনত আমাৰ বি চি আছিলে 20 plus x বাই ৰুট থ্ৰী আৰু ডি চি কিমান ডি চি আমি জানো কিমান 20 সো
सो ये नेके 20 प्लस x इक्वल की लिखी हो पारूं 20 root 3 सो x इक्वल है जब 20 root 3 minus 20 सो x इक्वल जो 20 कॉमन लो root 3 minus 1 मीटर सो हमार x उलाएगो x मने tower to height to उलाएगो एने के हमें question को solve करूँ यार मिशन question तो कल उलाएगो करा हो